아궁이용 지금 싣고 있습니다. 이게 지금 실으는 게 아궁이용도 되고요, 공장용 막달감도 되고요. 노배는 장작하고 똑같습니다. 2로배. 한 차 싣고 두 차를 보내달라 그래가지고 두 차를 이따가 이제 영상 보이시겠지만, 양평군 용천리라고 거기 단골 고객입니다. 아궁이에 떼는 건데 두 차 한꺼번에 갖다 달라 그래가지고, 오늘 또 토요일이래 가지고 자식들이 온다고 두 차 한꺼번에 싼다고 두 차를 한꺼번에 시켰습니다.